హాయ్. హలో. ఇది మా స్టోర్ రూమ్ అండి. మా కోళ్ళన్నీ వచ్చి ఇందులోనే పైన కొంచెం ప్లేస్ ఉంటుంది అవి రావడానికి. వచ్చి ఇక్కడే గుడ్లు పెడతాయి. సో, అందుకని నేను ప్రత్యేకంగా ఎక్కడ గుడ్ల కోసం వెతకట్లేదు. ఈ మధ్య వర్కర్స్ ఎవరు లేకపోవడం వల్ల నేను పెద్దగా పట్టించుకోవట్లేదండి. ఎక్కడన్నా కనిపిస్తే చూస్తున్నాను. కానీ ఇది మాకు వర్కర్స్ ఉంటే వాళ్ళు ఉండే రూము. ఈ మధ్య వర్కర్స్ ఎవరు లేరు కదా! ఎండుగడ్డి వర్షం పడేలా ఉందని చెప్పి లోపలేద్దామని వచ్చాము. వచ్చినప్పుడు నాకు అక్కడ 2 గుడ్లు కనిపించాయి. సో, ఆ 2 గుడ్లు తీసుకురావడానికి వెళ్ళి ఇక్కడ చూస్తే చూసారా ఎన్ని గుడ్లు పెట్టున్నాయో ఇక్కడ. అసలు ఈ గుడ్లన్నీ పెట్టి ఎన్ని రోజులయ్యాయో, అవి ఏమేమి కోళ్ళు పెడుతున్నాయో గూడా నాకు తెలీదు. నేనైతే ఇన్ని రోజులు అసలు కోడి గుడ్లు పెట్టట్లేదేందా అని గూడా ఆలోచించలేదు. ఈ పనిలో పడి. సో, ఎన్ని మురిగిపోయాయో, ఎన్ని మంచియున్నాయో చూద్దాము. మంచియి అయితే కోళ్ళు మళ్ళీ పొదగేద్దామని చెప్పేసి అక్కడి నుంచి ఆ గుడ్లన్నీ కలెక్ట్ చేశామండి. చూసారా? ఈ కోడి ఎలా చూస్తుందో, ఏంటి మా గుడ్లన్నీ దొంగతనం జేస్తున్నారు అన్నట్టుగా